আর এটার পরিচালনা অইলা শামীম আলী এবং এই নাটকর রচনায় আছইন আমরার আব্দুর রশিদ হৃদয় ভাই, আমরার অনেক উস্তাদ সমতুল্য মানুষ, খুব খুশি অইছি এখানে আওয়ায়। আর এখানে আছইন আমরার পুরাতন মালেক মেম্বার, আমরার জসিম ভাই, আরো অনেকে আছইন, আমি নাম পাইলাম না। আর সবচেয়ে ভালা লাগে যে আমরা ক্যামেরাম্যান দুলাল ভাইরে পাইছি এবং মেকআপ ম্যান আমরা পাইছি রিজভি ভাইরে। সারারে ধন্যবাদ। সব মিলাইয়াও বালা, কিন্তু একটা করি লাইছো খালা। খালাটা অইলো কি, এখনো ঈদর আমেজ চলের। ঈদর তো 7 দিন কমপক্ষে থাকার, কুরবানির ঈদ মানষে কয় মাংস অদিন থাকে, অদিন থাকে। ঈদ মুবারক খান দিলায় না মানষরে। প্রিয় ভিউয়ার্স সকল, হয়, হয়। হয়। সিতাই আবার অইছইন, গন্ধ বুলে গেছে গি, তাইন তো মনে কয় মাংস কম পাইছইন ইবার ঈদো। মাংস মনে কয় বাসা বাড়ির এরা কম দিছইন ইবার তুমারে। হয়। আর মনে কয় ইবার কুরবানি দিছইন, আস্তা গরু মনে বাড়ি লিছইন বুলে বুলে না কিতা? কিতা কররা, আপনার দিন রাত বালা চলের নি? মালা কিতা বিয়া অইলো নয়া না কিতা? না, আমি একটা শর্ট আর কি, আমার মালার লাগে আর কি। শর্ট কিতা? মানে কাম আর কি, কাম যে আমরা করলাম। কাম কররায়, কিরাত কাম? শুটিং? ও তো, শুটিং কাম আর কি। ও, শুটিং কাম। আমরা কামলা মানুষ। ফুলর একটা মালা আনলায় না কেনে? একটা তো ঘ্রাণ বারর না। ও। ফুল তো বালা জিনিস। আমরা অইছে কামলা মানুষ, ভাই, কাম করতাম আইছি, আপনারা বেশি করি দেখবা। ও, দেখো, সিতাই আফা কি সুন্দর মুড়াই মুড়াইয়া মাতরা, কামলা মানুষ বুলে তাইন। তাইন তো যদি আপনারার বাসাত লাগে তে নিতা পারবা তাইন। হয়, হয়। বুঝছইন নি? বাসার কাম কাজ করতা পারবা, অসুবিধা নাই। বাসন উসন ধোয়া জানইন বালা, পানি আনাও জানইন। তো আর কিলা আপনার দিনপাত চলের কিলা? ইবার খানি মনে কয় একবারে কম খাইরায়, আগেও কইছলাম, এখনো কইলাম। ও দেখলা, আমি এক টেবিলো বইয়া এক প্লেট বইয়া দিছে তারা। ও, রুচি কমি গেছে, এলাই স্বাস্থ্য কমি গেছে, হ্যাঁ? দেখরা নি? সিতাই আফার স্বাস্থ্য কত কমা কমছে। আর ও দেখউক্কা, এরা সব, কারণ বৃষ্টি আজকে ফাঁসাইলিছে। কালকে আমি গিয়া বাঁশতলাত গিয়া বাঁশ খাইলিছিলাম। আর আজকে শামিমে, বুঝছো নি, টিলারগাঁও আইয়া টিলার ঠেলা খাইলিছে। ও যে কিতা মেঘে তার শুটিং উটিং আটকে ফালাইছে। ওই বা আব্দুর রশিদ হৃদয় ভাই, ভালা আছইন নি আপনে? অয়, আপনার স্ক্রিপ্ট করা যেটা শুটিং করা, এটার কিছু মর্ম কথা কইন যাই। এটার মর্ম কিতা? দেখলে কইতা পারবা। হালকার উপরে কিছু আমরা বাসরা দৌকা বুঝি দেনে, মর্ম মূল থিমটা কিতা? ডরাইরা না কিতা? ক্যামেরা চলে। এতে? মন ভালা না কেনে? এবার সিতাই আফার মতো বেটি যদি কান্দাত পাইয়া মন ভালা না থাকে, তে তো আর কিতা করবা? তে তো আর আসমানর চান দিলেও কামে আইতো না। না কিতা বা দুলাল অইবো নি? দুলাল চশমা আন লাগাও, চাই তুমি একটু দেখি। হ্যাঁ? কোন মামুর? ও, বুড়ু মিয়া। তো মামুরে লইয়া আইবা নে একদিন। হ্যাঁ। আচ্ছা, নি। যাই হোক, তুমি যে নিজে লাইভ করা, এটা আমরা কইতাম না, প্রশ্ন করা, প্রশ্ন তো আমরা, আমরা করিলে তো শেষ হইতো। যাই হোক, দর্শক অকল, আমরা তো আর কিতা কইতাম, ও তো আমরার মালেক মেম্বার দিনও ঘুমাই যাইন তাইন। তাইন তো বইয়া বইয়া ঘুমাইরা। তাইন, ও, অভিনেতা মালেক মেম্বার, টুকরবাজার নিবাসী, তাইনও বাড়ি টুকরবাজার। আমরার বাস্তব মেম্বার আগে, এখন তাইন বদলাইয়া আমারে দিছইন ইয়াদরা। তাইন কইরা তাইন আর করতা নায় মেম্বারি। আসসালামু আলাইকুম, ভালা থাকেন। হ্যাঁ। নাটক দেখে, সিনেমা দেখে। প্রবাসী ভাই অকল বড় তেল মারো দেখি, বুঝলাম না। যে সময় ভিডিওত যাও, প্রবাসী ভাই অকল তেল মারো। যত সাক্ষাৎকারে যাই, খালি প্রবাসীরে তেল মারো, কারণ এরা তো মূল্যায়ন হয়তো। ও, তে ঠিক আছে। ও, প্রবাসী ভাই অকলে মূল্যায়ন পাইতায়, ঠিক আছে, মেম্বারর কথা। আর আমার আহমদ ভাইও দেখো, তাইন তেল মাররাও দেখো। অভিনেতা কান্দাত ভাইয়া, তাইন বুঝো এরা তবরুক পাইলিছেন। জানা নি? ভালা থাকউক্কা, ছবি দেখউক্কা, সিনেমা দেখউক্কা। হ্যাঁ। প্রিয় ভিউয়ার্স সকল, দেখরানি বৃষ্টি আর বৃষ্টি চলের। টিল্লারগাঁও আইয়া ফাঁসি গেলাম আমরা, এখানো তো টিল্লার উপরে উঠি গেছি, লামাও যার না মেঘর লাগি। ও শামিম, ওবা দিয়াও, সিন্নি উন্নি মানো, সিন্নি মানলে মেঘ ছাড়তে পারে, ওবা দিয়াও। না, আমি ফুটতাম মানে, তার শুটিং আর আমি ফুটিয়া মেঘ কমাইতাম না। হ্যাঁ? সিতাই ভাই, কিতা ঘুম লাগি যার নি গো? তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা। নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভোলা। তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা। হা। তুমি এক সময় তো তুমি আমার জামাই আছলা, মনো নাই নি, বিয়া যে করছিলা না। ইয়া আল্লাহ, হায়া শরম লাজ লজ্জা কুন্তা নাই রে, দেশো ধান পানি ওটার লাগি চলে। ও দেখো যাই পড়া সমাজো বেটিয়ে কিতা কইলা, আমি বুলে কুনু সময় জামাই আছলাম। জামাই আছলা না নি, আমার জামাই অইছলা না নি। ও, কাবিন ছাড়া, কাবিন ছাড়া, কাবিন ছাড়া। আচ্ছা, আচ্ছা। বরযাত্রীও আছিন। ইয়া আল্লাহ। ইয়া আল্লাহ। কাবিনটা অইছে। খালি কাবিনটা অইছে না। ফুদাফুদির কাবিন অইছে। হ্যাঁ। সিতাই আপা একটা গান গাও চাই। না রে ভাই, আমার গলাও নাই, কুন্তাও নাই। কেনে? গলা নাই নি? তে আমি গাইতাম নি? তুমি গাও, আমি গাই। কুনটা গাইতাম কও? তুমি তো মানুষ ভালা না। তুমি তো মানুষ ভালা নায়। ইটা কুনটা বা? ইটা পাও নি তুমি? মানুষ ভালা নায়, বুঝো না। ও। কেন আমি ভালা নায় গো, একটু কইয়া যাও সখী। কেনে আমি ভালা নায় গো, একটু কইয়া যাও সখী। তোমায় দেখলে বুকুর মাঝে দুরুদ মারি উঠে দেখি। ও, তোমায় দেখলে বুকুর মাঝে, হ্যাঁ? তুই বেটা আমার মুডটাও নষ্ট করিলে, অত সুন্দর একটা গান আইছিল। আমি তো ভালা না, ভালা লইয়া থাকবো। অতীতের কথাগুলো, পুরনো স্মৃতিগুলো মনে মনে রাইখো। আমি তো ভালা নায়, ভালা লইয়া থাইকো। আমি তো ভালা নায়, ভালা লইয়া থাইকো। পথে পড়েছিলাম আমি বুকে, হ্যাঁ? কিতা কইরা মেম্বার? একটা গান গাইলাও তুমি। তুমি নু একটা মডেল করতে কইছিলা, নায়িকার লগে মডেল এটা করিলাও। পথে পড়েছিলাম আমি, বুকে তুলে নিলে, বুকে তুলে নিয়ে আবার কেন ফেলে দিলে, আমায় কেন ফেলে দিলে? অন্তরেতে না রাখিয়া মনে মনে রাইখো, আমি তো ভালা নায়, ভালা লইয়া খাইও, আমি তো ভালা নায়, ভালা লইয়া ঘুরাইও, আমি তো ভালা নায়, ভালা লইয়া থাইকো। জানো নি, আমরার সিতাইর মনো মাঝে আজকে রং লাগি গেছে। বুঝছো নি? না রে ভাই, রং না, কষ্ট। কষ্ট আছে। কষ্ট আছে নি? কষ্ট আছে। সিতাইর মনো মাঝে কষ্ট আছে।